กรรมของคนบ่มีลูก บ่มีผัวบ่ มันเป็นกุศลกรรมเลย คือยายหอมนี่ จักบ่ มันปีนพลิกขึ้นมา มันบ่ได้ไปห่วงไผ จักว่าล่ะ มันดีเด้หั่น บ่มีผู้ใดให้ห่วงอีก พวกมีลูกนี่เบิ่งดูนั่นน่ะ มันถิ่มกันได้อยู่บ่ โอ้ย อยู่จั่งใดน้อโลด เห็นบ่ล่ะ พวกบ่มีแหละ บ่มีลูก บ่มีผัวแล้วมันดีแล้ว แต่ว่าสิ่งที่ว่าดีนะ หักเข้ามาสู่ธรรมะ เข้ามาสู่ความจริง นั่นแหละ เป็นผลดีขึ้นมา พลิกวิกฤตเป็นโอกาส ในทางเป็นกุศลทันทีปั๊บเลย โอ้ กูสิมันโชคดีคักนี่ กูบ่มีลูกมีผัวคือเขาเนาะ แต่พวกมีลูกมีผัวสิธรรมดาบ่ ก็คือว่านั่นแหละ พระนิพพานมันต้องถิ่มทุกอย่าง ถ้ารถแห่งพระนิพพาน เฮา สมมุติว่าเฮาอุ้มลูกน้อยอยู่วัง 8 เดือนนี่ อ้อแอ้ อ้อแอ้อยู่นี่เนาะ มันเอาตีนถีบดังถีบปาก เอามือหยุมหน้าหยุมตา จกหูดังเฮาอยู่นี่แหม เฮาก็เอาเดฝ่าตีนมันหน่อยๆ ถู เอาคางถู เอาดังดมตีน ดมฝ่าตีนมันอยู่นี่นะ หยุมปากหยุมแข้ว ดีใจหัว อยู่นี่นะ แล้วรถพระนิพพานแล่นมาจอดข้างหน้าปึ๊บ รถคันนี้ไปนิพพานเด้ แต่ว่าเจ้าต้องถิ่มผู้นี้ นี่เฮ็ดได้วะล่ะ พระสินเฮ็ดได้วะเจ้า ห่วงอีฮิปโปบ่ มันจะจูดถิ่มบ่แฮงแล้วเด้ อีนั่นก็เลย เนาะ ทั้งนั้นมันก็บ่ยอมเด้ ปะโถ เขาตัดสินได้ก่อนหัว ธรรมดาบ่ นั่นแหละ มันสิไปได้บ่ล่ะ นั่นเลยบอกว่า คนที่บ่มีลูกมีผัวเป็นความโชคดีอย่างหนึ่ง ที่เฮาหันเข้ามา บ่ต้องไปห่วงดอก ว่าสิบ่มีผู้เลี้ยงนั่นน่ะ มีผู้เลี้ยงก็ตายคือเก่าแหม เนาะ บ่มีผู้เลี้ยงก็ตายอยู่คือเก่านั่นแหละ สะออนหยัง ตัวอย่างตั้งมากมาย ใน บ่ต้องเอาพุทธกาลก็ได้ดอก แม่สีแก้วเสียงลำ ลาวบ่ได้มีลูกมีผัวเด้ล่ะ ลาวก็เคยมีอยู่ แต่ว่าลาวบ่มีลูก คือบ่อึดผู้เลี้ยง ธรรมรักษาผู้ประพฤติธรรมเอง นั่นแหละ มีหลายองค์อยู่เด้ล่ะ ที่เพิ่นบ่ได้สนใจในความอยากได้ อยากดี อยากมี อยากเป็นหยังอีกแล้ว บ่ได้ห่วง บ่ได้กังวลว่าไผสิเลี้ยงกู ซ้ำตายหนอ บ่มี ตัดความอยากตัวนี้ออกได้พอแฮงแล้ว คนที่เข้าสู่อนาคามีนะ เขาบ่ได้สนใจเรื่องทรัพย์สมบัติ เขาบ่ได้สนใจในการเลี้ยงชีพแล้ว มันแปลกเด้ มันเป็นของมันเอง ว่าเป็นของมันเอง บ่ได้สนใจ แต่ว่าบ่อึดผู้เลี้ยง นั่นแหละ บุญมันรวมไปแฮงแล้ว มีแต่เขาสิถิ่มบุญอย่างเดียวแล้ว นั่นแหละ จั่งซั้นแล้ว พระพุทธเจ้าก็บ่ได้เอาสมบัติออกไปบวชนำเด้ล่ะ ไปแต่ตัวลำพังผู้เดียว คือบ่อึดผู้เลี้ยงซั่น ไปจั่งซั้นล่ะเว้ย เขาบ่ได้ห่วงแล้วในจั่งซั้น ส่วนมากเห็นบ่ พระเพิ่นอยู่ดงอยู่ป่าผู้เดียวเนาะ สมัยตะกี้ โบราณ โบราณนะ ผู้ใดไปเลี้ยงเพิ่นเดี๋ยวนี้ อายุตั้งว่า 100 กว่าปี ก็คือบ่มีได้มีลูกมีเมียกับไผ หลายๆ องค์นะ ไผเลี้ยงเพิ่น บุญมันรวมแล้ว เพิ่นสิสลัดบุญแล้ว บุญบ่เอาแล้ว คือหลวงปู่บัวนี่ หลวงตาบัวบ้านตาดนี่ หลวงตาบ้านตาดนี่ ลาวบ่ได้มีลูกมีเมียเด้ล่ะ ออกป่าอยู่ผู้เดียวพุ้น เห็นบ่ล่ะ ไผเลี้ยงเพิ่นซั่น เพิ่นก็บ่ได้งึดว่าให้ไผมาเลี้ยงเพิ่นเด้ล่ะ คือบ่อึดผู้เลี้ยงเพิ่น หึ เงินทองกำแก้วเพิ่นก็บ่อึดบ่อยาก จำก็บ่ได้เงินจักเท่าใดล้าน บ่ได้เฮ็ดได้ทองเท่าใด เท่าใด 10 กว่าตันบัด 12 ตัน 800 กิโล ก่อนสิตายหั่น หลังจากตายแล้วเพิ่มเข้าไปอีกเท่าใด เป็น 13 ตันอีก ธรรมดาบ่ ผู้ใดไปหาได้ปานนั้นน่ะ เนาะ มันก็เว้าแวะๆ ไปพอเพิ่นเด้ล่ะ ก็จั่งซั้นแหล้ว เว้าบ่อยากได้นะ จั่งซั้นแหล้ว